자동차 에어컨 틀었는데 실내 곰팡이 냄새 확 올라올 때 있죠. 이거 방치하면 건강에도 안 좋아요. 이 냄새 대부분은 에바포레이터에 쌓인 곰팡이 때문이에요. 냉기 만들고 나서 습기가 그대로 남으면 곰팡이와 세균이 번식하면서 냄새가 나는 거죠. 이 주행 5분 전 에어컨 OFF 송풍 모드로 전환. 남은 습기 날려줍니다. 에어컨 필터 교체 6개월에 한 번씩은 꼭. 필터에서 냄새 나는 경우도 많아요. 에바포레이터 클리너 사용도 굿. 정비소 가면 한 번에 해결 가능해요. 차 에어컨 틀자마자 쉰내 난다면 송풍 필터 교체 내부 세정. 이 세 가지만 기억하세요.